รอคนเขามาเบิ่งกันนะจ้า เคลื่อนที่ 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 ชับ เขามาเบิ่งไปจ้า แฮะ ฮะ หาคนแล้ว สวัสดีจ้า น้องอุ้มจ้า สวัสดีจ้า น้องอิมจ้า ผู้ใดเข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ให้น้องอุ้มอิมนำแหน่เด้อจ้า น่ารัก ขอบคุณจ้า ขอบคุณที่ย่องหลายๆเด้อจ้า สวัสดีจ้า คนน้อย สวัสดีจ้า สวัสดีจ้า พี่น้องเอ้ย คนเฮานี่ต้องพึ่งพาอาศัยกัน คือจั่งปลาอาศัยน้ำ น้ำกะเพิ่งเวิงปลา ปลาอาศัยเวิงเวิง จึงล่องลอยหน้าน้ำ ทามอาศัยห้วย งัวควายอาศัยแอก ตาแฮกอาศัยไก่ต้ม จึงโดนตุ้มจากค้อน คือจั่งคนอาศัยไม้ นกอาศัยโกน คนอาศัยคน เพิ่งกันโดยด้าม คือคามอาศัยหม้อ หม้อหม้ออาศัยซอง ฆ้องอาศัยค้อน ตีต้องจั่งค่อยดัง สวัสดีจ้า สวัสดีพี่ๆ ทั้งหลายเด้อจ้า สวัสดีจ้า สวัสดีคนที่เข้ามาใหม่นำเด้อจ้า คิดถึงจัง หายไข้หรือยังจ๊ะ หายแล้วจ้า คิดถึงจัง น้องอุ้มอิมก็คิดฮอดคุณผู้ชมคือกันจ้า คิดฮอดแฮงๆ จ้า สวัสดีจ้า สองสาว สวัสดีจ้า สวัสดีจ้า กินนำได้บ่ กินได้จ้า มากินนำกันเด้อจ้า นี่จ้า มื้อนี้น้องอุ้มอิมจะพากันกินนึ่งปลาเด้อจ้า กับหมกปลาซิวน้อยจ้า แล้วกะแจ่วจ้า น้ำพริกจ้า บ่แม่นแจ่วดอกจ้า อีหยังจ้า ตำแจ่วบักพริกดิบตัวลูก ตำแจ่วบักพริกดิบจ้า แจ่วบักพริกดิบสิบ่เผ็ดปานใดเด้อจ้า แต่ว่ากะเผ็ดนิดเดียวจ้า แม่นจ้า น่ารักจังเลยค่ะ ขอบคุณจ้า น่ารักจังค่ะ ทั้งสองเลย ขอบคุณจ้า น่ารักแท้น้องหล่า ขอบคุณจ้า ตาฮักน้องหล่าน้อย เว้าเก่งหลาย ขอบคุณจ้า น้องอุ้มอิมกะเว้าเก่งซุมื้อนั่นล่ะจ้า น่ารักทั้งคู่เลยนะคะ ขอบคุณหลายๆเด้อจ้า ขอบคุณหลายๆจ้า ผู้ใดที่ฮักน้องอุ้มอิมก็อย่าลืมกดไลค์กดแชร์นำเด้อจ้า แม่นล่ะจ้า แซ่บบ่น้องหล่า น้องอุ้มอิมทันได้กินอยู่จ้า แต่ว่าน้องอุ้มอิมเคยกิน กะอาจสิแซ่บอยู่เด้อจ้า แม่นจ้า คิดถึงสองสาว น้องอุ้มอิมก็คิดฮอดคือกันจ้า บ่เห็นหน้ากันหลายแล้วจ้า หลงรักเสียงเจ้าเจ้า จ้า ขอบคุณหลายๆเด้อจ้า จ้า โตขึ้นเยอะเลยนะจ๊ะ จ้า น่ารักจ้า ขอบคุณจ้า ขอบคุณจ้า น่ารักจังสองสาว ขอบคุณจ้า เก่งจัง อ่านได้ทุกวัน จ้า ขอบคุณหลายๆจ้า กะซั้นน้องอุ้มอิมขออนุญาตเด้อจ้า มื้อนี้น้องอุ้มอิมกินข้าวแลงกับนึ่งปลา แล้วกะหมกปลาซิวเด้อจ้า ตำแจ่วอีหยังลูก ตำแจ่วบักพริกดิบ แล้วกะตำแจ่วบักพริกดิบจ้า แต่ว่าบ่เผ็ด แต่ว่าเผ็ดนิดนึงจ้า พูดภาษาอังกฤษได้ไหมคะ ว่าซั่นลูก แต่ว่ากะได้อยู่เด้อจ้า สวัสดีกะ ฮัลโหล ได้แค่นี้แหละจ้า มากินนำกันเด้อจ้า ผู้ใดอยากกินกับน้องอุ๋มอิ๋ม อุ้ย นี่จ้า ผู้ใดอยากกินจ้า เดี๋ยวน้องอุ๋มอิ๋มสิป้อนเด้อจ้า นี่จ้า นี่จ้า เนี่ย อ่ะ แต่แซ่บเนาะ เป็นตาแซ่บแท้ กินเบิดบ่ล่ะ พี่เขาถามลูก สาวน้อยอร่อยไหมลูก แซ่บจ้า ดีใจจังเลย ขอบคุณค่ะ เป็นสาวแล้วตัวนี่ แซ่บบ่อีหล่า แซ่บแซ่บจ้า อยากกินด้วย ว่าซั่นพี่ว่า มากินนำกันเด้อจ้า เดี๋ยวน้องอิ๋มสิป้อนจ้า คันมาฮอดแล้ว เดี๋ยวน้องอิ๋มสิเฮ็ดให้กินใหม่เด้อจ้า แซ่บกว่าเก่าจ้า เพราะว่าตอนนี้ซั่วสิมาเดินทางไกลคักจ้า เบิดพอดีแล้วจ้า แมงวันกะอยากกินนำคนอยู่เด้อจ้า บ่ฮู้ว่านอนตอนใดจ้า สงสัยว่าแมงวันผลิตกาแฟนะจ้า ผลิตกาแฟเอง เป็นหยังคือว่าจั่งซั่นลูก ก็เพราะว่ากาแฟเฮ็ดให้นอนบ่หลับจ้า เป็นหยังคือว่าแมงวันนอนบ่หลับล่ะจ๊ะ บ่ฮู้จ้า แมงวันกินกาแฟ เป็นหยังคือว่าแมงวันกินกาแฟ ก็เพราะว่าแมงวันนอนบ่หลับจ้า คือฮู้ว่าแมงวันนอนบ่หลับ ก็เพราะว่าน้องอุ๋มอิ๋มคิดว่าแมงวันกินกาแฟก็เลยว่านอนบ่หลับ ก็เพราะว่าแมงวันอยู่ได้ทุก 24 ชั่วโมงจ้า แม่นจ้า น้องอุ๋มเบิ่งยามมื้อเช้ายังมีแหมจ้า พอยามมื้อแลงมา น้องอุ๋มมาเบิ่งบัดทีนี้ยังมีอีกแหมจ้า บ่ฮู้ว่านอนตอนใดแหมจ้า มากินนำกันนะจ้า นี่จ้า น่าฮักแท้เนาะ ขอบคุณหลายๆ ด้วยจ้า ผู้ใดกินปลาหรือกินอิหยังที่มีก้างก็ระมัดระวังแหน่เด้อจ้า อิ่มมันก้างนำเด้อจ้า นี่จ้า หมกปลาซิวจ้า แซ่บบ่ลูก แซ่บแซ่บจ้า แม่แกะให้ เอาลงกันนะ จ้า น่าฮักจังเลยจ้า ขอบคุณหลายๆ ด้วยจ้า มากินนำกันด้วยจ้า อุ๊ย มีหน้ากากทุเรียนนำจ้า ผู้ใดว่าน้องอุ๋มอิ๋มตาฮักก็ขอบคุณหลายๆ ด้วยจ้า แซ่บๆ ด้วยจ้า นี่จ้า บักเขือ บักเขือลายจ้า บักเขือลายที่หนึ่ง กินนำแน่ลูก โอเคจ้า มากินนำกันเด้อจ้า เก็บ อันนี้คืออีหยังวะสรุป อันนี้คือ พี่เพิ่นนึกว่าจะหมกหน่อไม้ บ่แม่นหมกหน่อไม้จ้า หมกปลาซิว หมกปลาซิว หมกปลาซิวอ้าว หมกปลาซิวอ้าว นี่เด้อจ้า ง่า แซ่บบ่จ้า แซ่บแซ่บจ้า ซ่บคักเนาะอีหล่า แม่นจ้า แซ่บแซ่บจ้า แซ่บคักอีหลีจ้า หิวเลย มากินนำกันเด้อจ้า มากินนำกันจ้า แซ่บแซ่บจ้า กะซั่นเดี๋ยวน้องอุ๋มอิ๋มสิป้อนเด้อจ้า นี่จ้า แซ่บจ้า แซ่บเด้อจ้า กินคำใหญ่ติลูก ค่อยๆ กินลูก ป๊าด บักเขือหน่วยหนึ่งมุมเลยติลูก จ้ำแจ่วอีกต่างหาก แซ่บบ่ กินหยังเนาะ คือเป็นตาแซ่บแท้ ว่าซั่นลูก มีหยังแน่ลูก บอกพี่ มีนึ่งปลาจ้า นึ่งปลา กับผัก แล้วก็ ผักต่างๆ แล้วก็หมกปลาซิวเอาจ้า กับตำแจ่วบักพริกดิบ ตำแจ่วบักพริกดิบจ้า แซ่บอีหลีจ้า เอิ้นพี่ๆ เขามาทีหลังมากินข้าวนำแน่ลูก มากินข้าวนำแน่เด้อจ้า อยากหมกปลาซิวแท้เนาะ จิจ้า เดี๋ยวน้องอุ๋มอิ๋มสิป้อนเด้อจ้า นี่จ้า เดี๋ยวน้องอุ๋มอิ๋มสิป้อนเด้อจ้า แต่ว่าระวังนำเด้อจ้า หมกปลาซิวแก้วกะเล็กน้อย ยำดีๆ เด้อจ้า ก้างสิคาคอจ้า แต่ว่าก้างกะน้อยๆ กรอบๆ จ้า แคลเซียมหลายแต่ลูก แคลเซียมหลาย แซ่บนำจ้า ชิบ นี่จ้า กินแล้วจ้า อ้าว เก่งจังเลย เป็นตาแซ่บแท้น้องอุ๋มอิ๋ม แซ่บแซ่บจ้า น้องอุ๋มอิ๋มกินอีหยังแซ่บอยู่แล้วจ้า แต่ว่าเป็นอาหารอีสานจ้า มื้อนั้น กินเผ็ดเป็นอยู่ติลูก เป็นอยู่จ้า นิดนึงจ้า กินบักเขือให้เบิ่งแน่ว่าซั่นลูก ต้องจ้ำแจ่วแซ่บ จ้ำแจ่ว นี่จ้า แซ่บบ่ลูก แซ่บจ้า น้องอุ๋มอิ๋มน่ารักมากเลย ติดตามตลอดเลย ขอบคุณหลายๆ จ้า จ้าตา แซ่บ แม่เอาก้างออกให้แล้วล่ะลูก แม่เอาก้างออกให้แล้ว จ้า ลูกกระตา อ้าว นี่จ้า แซ่บอีหลีเด้อจ้า ผู้ใดอยากเฮ็ดกินคือจั่งน้องอุ๋มอิ๋มกะเฮ็ดได้เลยเด้อจ้า แซ่บคักจ้า ชุด อุ๊ย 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 แซ่บ น่ารักจังเลย กินผักเก่งจังเลย แซ่บบ่ลูก แซ่บอีหลีจ้า กินด้วยได้ไหม น้ำลายไหล อยากกินนำเด็กน้อย ตาฮักตาซังเด้เนาะ คิดฮอดเด้อจ้า น้องอุ๋มอิ๋ม คุณธนโชติ คุณปาริสา แซ่บบ่ อยากกินนำ คุณเพ็ญจันทร์ แซ่บจ้า ซ่บๆ กินเพื่อป้านำแน่เด้อ ได้จ้า อันนี้คุณ มีแต่สติกเกอร์ลูก มาที่ กินนำเนี่ยสาวน้อย มากินนำกันนะจ้า ฝากมาเลยๆ ไวๆ เลยเด้อจ้า แต่ว่าอาจสิมาบ่ทันดอกจ้า คันมาบ่ทันเดี๋ยวน้องอุ๋มอิ๋มสิเฮ็ดให้ใหม่เด้อจ้า คันมาทันอยู่ดูดูเด้อจ้า เดี๋ยวน้องอุ๋มอิ๋มสิเฮ็ดให้กินจ้า แล้วก็ตำบักหุ่งให้นำจ้า นี่จ้า ทานเผื่อคุณยายด้วยนะ จ้า ได้จ้า เดี๋ยวน้องอุ๋มอิ๋มสิกินให้แซ่บด้วยจ้า กินนำแน่จ้า น่ารักทั้งสอง มากินนำกันจ้าจ้า กินนำแน่จ้า น่ารักทั้งสอง มากินนำกันเด้อจ้า ขอบคุณหลายๆ เด้อจ้า ที่ตอนที่น้องอุ๋มหยำที่น้องอุ๋มเฮ็ดมือแทนเว้าเด้อจ้า เพราะว่าเนี่ยน้องอุ๋มหยำอยู่จ้า นี่จ้า แจ่วน้องทำยังไงคะ สรุป แจ่วพริกดิบ แจ่วพริกดิบ น้องอุ๋มอิ๋มบ่แม่นคนเฮ็ดจ้า อีแม่เป็นคนเฮ็ดจ้า แต่น้องอุ๋มก็ฮู้ขั้นตอนอยู่เด้อจ้า แจ่วที่เฮ็ดง่ายๆ จ้า แต่บ่แม่นแจ่วอันนี้จ้า ก็คือแจ่วบองจ้า แม่นจ้า แจ่วบองจ้า แจ่วบักพริกดิบจ้า บ่แม่นตำบักถั่วเด้อจ้า พี่เขานึกว่าแต่ตำ ตำบักถั่ว น้องอุ๋มอิ๋มกินบ่เป็นจ้า น้องอิ๋มบ่กินจักเทื่อจ้า ตำบักถั่ว กินแต่ตำบักหุ่ง แซ่บอีหลีจ้าจ้า กินด้วยคนจ้า มากินนำกันเด้อจ้า แซ่บแซ่บจ้า ผู้ใดเข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ให้น้องอุ๋มอิ๋มนำแน่เด้อจ้า แต่ว่าน้องอุ๋มอิ๋มบ่มีของสิมาแจกดอกจ้า มีแต่รอยยิ้มจ้า นี่จ้า เอาไปเลยเด้อจ้า นี่จ้า เสียงหยำเป็นตาแซ่บแท้น้องอุ๋มอิ๋มค่ะ แซ่บอีหลีจ้า เพราะว่าอีแม่ใส่เพิ่มไมค์นำนะลูกเนาะ ปกติเพราะว่าบ้านอยู่ไกลทาง คันบ่ค่อยใส่ไมค์เดี๋ยวสิบ่ค่อยเสียงดัง อีแม่ใส่ไมค์เสริม บัดทีนี้เวลาหนูกินหยังก็เลยเสียงแฮงจักหน่อย บอกพี่ ๆ เสียงแฮงจักหน่อยจ้า น่ารักจังเลย อร่อยไหมจ๊ะ แซ่บจ้า ผู้ใดที่เตือนน้องอุ๋มอิ๋มว่าน้องอุ๋มอิ๋มกินสวดลวด น้องอุ๋มอิ๋มก็ขออภัยหลายๆ เด้อจ้า เพราะว่าน้องอุ๋มอิ๋มกินสวดลวดก็เพราะว่าอยากให้พี่ๆ เข้ามาเบิ่งหลายๆ แม่จ้า กิน เป็นตาแซ่บเด้อลูก อยากให้มันเป็นตาแซ่บจ้า มาจ้า บ่ได้กินนำดอก เครียดว่าซั่นลูก น่ารักจังเลย แซ่บบ่น้อ จักไผเป็นไผ เบิ่งบ่ออก อันนี้น้องอิม อันนี้น้องอิมจ้า เบิ่งจากหน้าก็ได้เด้อจ้า น้องอุ้มสิหน้าใหญ่กว่าน้องอิมจ้า เมื่อวานนี้คุณครูพาน้องอุ๋มอิ๋มไปวัดส่วนสูงจ้า น้องอิมสูงกว่าอุ้มจ้า ขีดหนึ่งจ้า น้องอิมสูง 117 น้องอุ้มสูง 116 จ้า แต่ว่าตะกี้น้องอิมสูง 116 ตะกี้น้องอุ้มสูง 115 จ้า แชร์ให้แล้วเด้อจ้า สองสาวน่ารักมากๆ เลย ขอบคุณหลายๆ เด้อจ้า ผู้ใดฮักน้องอุ๋มอิ๋มก็กดหัวใจมารัวๆ เลยเด้อจ้า อยากกินด้วยจังเลย น้ำลายแตก คนจังหวัดอะไรคะ จังหวัดขอนแก่นจ้า อยากกินด้วย มากินนำกันเด้อจ้า แซ่บๆ จ้า คันมาฮอด คันมันเบิด เดี๋ยวน้องอุ๋มอิ๋มสิเฮ็ดให้ใหม่เด้อจ้า บ่ต้องเป็นห่วงจ้า ยำๆๆ แซ่บคักจ้า แล้วก็อย่าลืม พี่ๆ ก็อย่าลืมติดตามอากาศบ้านเฮานำเลยเด้อจ้า วันจันทร์ถึงศุกร์ เวลา 8 โมงครึ่งหรือ 2 โมงครึ่งจ้า 2 โมงครึ่งหรือว่าบ้านน้องอุ๋มอิ๋มสิเอิ้นว่า 8 โมงครึ่งจ้า บ่แม่น บ้านเฮาสิเอิ้นว่า 2 โมงครึ่ง อ๋อ จ้า มาสลับจ้า มื้ออื่นน้อง ยามมื้อแลงน้องอุ๋มอิ๋มก็สิออกเดินทางจ้า ไปกรุงเทพฯ ไปเฮ็ดงานอากาศบ้านเฮาจ้า รายการอากาศบ้านเฮาจ้า ช่องใดลูก ท่านได้บอกพี่ๆ เลย ช่องเวิร์กพอยต์ กฎหมายเลข 23 จ้า แซ่บคักจ้า อีหล่าระวังก้างติดคอเด้อลูก จ้า สงสัยว่าอุ้มเจาะตากินเบิดแล้ว อับ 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 อุ้ย อุ้ย นี่ไง อ้าว แม่เฮ็ดให้ลูก ก้าง น้องน่ารักจังเลยค่ะ กี่ขวบแล้วคะ เพิ่งมาดูครั้งแรก น้องอิมประมาณ 9 ขวบ วันเดือนกุมภาพันธ์จ้า แม่นละจ้า อู้ พี่ๆ เขามาเบิ่ง เพิ่งมาเบิ่งเทื่อแรกลูก ขอบคุณพี่ๆ แน่ ขอบคุณพี่ๆ หลายๆ จ้า ที่มาเบิ่งน้องอิมมื้อนี้จ้า ขอบคุณหลายๆ ด้วยจ้า ขอให้พี่ๆ ร่ำๆ รวยๆ ความเจ็บอย่ามาใกล้ ความไข้อย่ามาสูนด้วยจ้า สาธุ แซ่บอีหลีจ้า บ่คิดสิอวยพรเลยติจ้า ขอให้พี่ๆ มีความสุขหลายๆ ด้วยจ้า ความเจ็บอย่ามาใกล้ ความไข้อย่ามาสูนด้วยจ้า สาธุ สาธุ บัดที่นี่น้องอิมสิห้านิ้วเด้อจ้า บัดที่นี่ เพราะว่าน้องอิมอิ่มแล้วจ้า สามนิ้วจ้า ทำอะไรกันลูก กินข้าวจ้า กินข้าวแลงจ้า น้องอิมพากันกินข้าวแลงกับนึ่งปลาจ้า แล้วก็หมกปลาซิวเอาจ้า แล้วจะปลาแดกบอง บ่แม่น ตำแจ่วปลาแดกจ้า ให้ลุงกินนำแน่ว่าซั่นลูก มากินนำกันเด้อจ้า น่ารัก ติดตามน้องมา 3 ปี เป็นตาฮักครับ ป๊าด ขอบคุณหลายๆเด้อจ้า สาธุ ขอให้อยู่กับน้องอุ๋มอิ๋มไปนานๆเด้อจ้า อย่าถิ่มน้องอุ๋มอิ๋มเด้อจ้า สาธุ ขอให้พี่ๆร่ำๆรวยๆเด้อจ้า ความเจ็บอย่ามาใกล้ ความไข้อย่ามาสูนจ้า สาธุ เว้าแล้วจ้าคำนี้ เห็นแล้วอยากกินนึ่งปลาเด้ ว่าซั่นลูก มากินเด้อจ้า มากินนำกันจ้า แต่ว่าตอนนี้กะค่ำแล้ว บ่ฮู้ว่าสิมาฮอดบ่เนาะจ้า น้องอุ๋มอิ๋มนอนก่อนพอดีจ้า คันมาฮอดก็อาจมื้ออื่นเช้า น้องอุ๋มอิ๋มก็ไปโรงเรียนบัดทีนี้จ้า เลิกเรียนมาบัดนี้จ้า เลิกเรียนมาไปไสลูก ไปกรุงเทพจ้า บ่มีเวลาว่างเลยจ้า น้องอุ๋มอิ๋มก็ว่าจะสอบแล้วนะจ้า ครูบอกว่าวันที่ 21 คุณครูสิพาเปิดบ้านจ้า เปิดบ้านก็คือเฮ็ดผลงานจ้า ของ ป. จ้า ทุก ป. จ้า น้องอุ๋มอิ๋มอยู่ ป.2 จ้า เฮ็ดงาน PBL จ้า อยากมีลูกสาวแบบนี้เนาะ แซ่บบ่ลูก แซ่บแซ่บจ้า น้องน่ารัก พูดเพราะจังเลยค่ะ ขอบคุณหลายๆเด้อจ้า ย่าอยู่เด้อจ้า บ่หันแต่น้องอุ๋มบอกว่าท่านจ้า ปิดเทอมไปเที่ยวไหนจ๊ะ ปิดเทอม บางครั้งอีแม่ก็สิพาไปเที่ยวเด้อจ้า อาจสิเป็นไปเที่ยวน้ำตกเด้อจ้า น้องอุ๋มอิ๋มอยากไปนะ เดา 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 แต่อาจสิไปเที่ยวกรุงเทพเด้อจ้า เที่ยวตลาดนัดเด้อลูก เที่ยวตลาดนัดจ้า หรือสิไปเที่ยวอากาศบ้านเฮาจ้า อีหล่าอยู่ ป.ใด อยู่ ป.2 จ้า อีหล่ากินข้าวแซ่บบ่ลูก แซ่บแซ่บจ้า เคยมาเที่ยวอุดรบ่น้อง เคย เคยอยู่จ้า เคยไปอัดรายการอยู่ลูก เคยไปอัดรายการอากาศบ้านเฮาจ้า ตอนนี้ไปเบิดซุที่แล้วจ้า บ่ฮู้ว่าสิไปทางไหนจ้า ใกล้สิเป็นสาวแล้วเด้อ อุ๋มอิ๋ม จ้า จ้า น่ารักจัง ขอบคุณหลายๆเด้อจ้า แต่แซ่บบ่จ้า แซ่บแซ่บจ้า น้องอุ๋ม ให้น้องอิ๋มกินแน่ลูก มีแต่เว้า น้องอุ๋มอิ๋ม ได้แล้วลูก อันนี้น้องอุ๋ม อันนี้น้องอิ๋มจ้า เอ้า ปลาเผาขายหมดแล้วเหรอ น้องน่ารักสองคน น้องอุ๋มอิ๋มขายเบิดแล้วจ้า แต่ว่าน้องอุ๋มอิ๋มสิขายอีกอยู่จ้า หาลางเทื่อก็ได้ขาย หาลางเทื่อก็บ่ได้ขายจ้า กินเป็นตาแซ่บแท้ แซ่บแซ่บเด้อจ้า แซ่บแฮงจ้า น้องกี่ปี น้องกี่ปี น้องอุ๋มอิ๋มประมาณ 9 ปี 9 ปี หว่างเดือนกุมภาพันธ์นี่จ้า แม่นละจ้า น่ารักจังค่ะ ขอบคุณจ้า น้องอิ๋มคือกินหลายแท้ กะเพราะว่าแซ่บแซ่บจ้า มันแซ่บแฮงจ้า ยายอยู่อังกฤษ กะติดตามตลอดเด้อจ้า น้องน่ารักมาก ขอบคุณหลายๆเด้อจ้า ถามยายดูลูก ยายสบายดีบ่อยู่อังกฤษ สบายดีบ่จ้า อยู่อังกฤษ น้องอุ๋มอิ๋มบ่เคยไปจ้า อุ๋งอิ๋งคิดว่าสิหนาวอยู่เด้อจ้า เพราะว่าหิมะหลายจ้า อยากเห็นแม่น้องอุ๋งอิ๋ง อีแม่กะนั่งอยู่นี่ละจ้า แต่อีแม่อยากอายจ้า คันอยากเห็นอีแม่กะไปเบิ่งในคลิปเด้อจ้า ซื้อปลาเผาตลก ไปซื้อปลาเผาอยู่ตลาด ไปซื้อปลาเผาอยู่ตลาดก็ได้เด้อจ้า หรือสิเบิ่งคลิปอุ๋งอิ๋งเฮ็ดไก่อบเฟืองจ้า หรือว่าสิเบิ่งการไลฟ์สดเพจ สบายดีจ้า หนาวมากเลยจ้า ยายตอบมาลูก ยายอยู่อังกฤษ ตอนนี้น้องอุ๋งอิ๋งกะยังฮ้อนอยู่เลยนะจ้า เพราะว่าอยู่ฮ้อนจ้า เพราะว่าช่วงนี้มันเป็นหน้าฮ้อนนะจ้า หน้าหนาวแล้วแต่ว่ามันบ่หนาวเด้อจ้า มันฮ้อนจ้า จักว่าเป็นจั่งใด อยากกินแต่หน่อไม้ แจ่วอิหยังคือเป็นตาแซ่บแท้อีหล่า ว่าซั่นลูกพี่เพิ่นถาม นี่จ้ะ กินอิ่มแล้ว น้องกินอิ่มแล้วจ้า แจ่วบักพริกดิบ แจ่วบักพริกดิบ เอาไป การให้น้องอิ๋มกิน เอาพริกดิบไปกิน น้องอิ๋มจับกระเทียมมากินจ้า น้องอิ๋มนึกว่าเนื้อปลา แซ่บจ้า เดี๋ยวพี่สิพาผู้บ่าวไปหาแม่น้องอุ๋งอิ๋งเด้อ จ้า อยู่จังหวัดใดกันจ้า เอื้อยอยู่อเมริกาจ้า น้องอุ๋งอิ๋งอยู่จังหวัดขอนแก่นจ้า ทางนี้หนาวตลอดเลยอีหล่า ว่าซั่นลูก ให้ฟังหน่อยเด้อ ร้องเพราะมาก ขอบคุณหลายๆเด้อจ้า แต่ขอบคุณหลายๆจ้า แต่ว่าตอนนี้น้องอุ๋งอิ๋งจุ๊บจุ๊บจ้า ว่าจะกินข้าวอิ่มจ้า ไว้เบิ่งคราวหลังเด้อจ้า ขายปลาเผาอยู่ไสจ้า อีหล่าขายปลาเผาว่าจั่งใดลูก ว่าให้พี่เพิ่นฟังแหน่ ปลาเผาเด้อจ้า โตน้อยกะมี โตใหญ่กะมี มีผัก มีน้ำจิ้ม มีขนมเส้น กินได้เลยเด้อจ้า ปลาเผาเด้อจ้า ปลาเผาร้านน้องอุ๋งอิ๋ง แซ่บแซ่บจ้า เบิดแล้วเบิดเลยเด้อจ้า ปลาเผาเด้อจ้า ข้าแต่ยืนยิ้มบ่ได้กินปลาเผาน้องอุ๋งอิ๋งเด้อจ้า ผู้ใดอยากสิกินปลาเผาเชิญทางนี้เลยเด้อจ้า จบแล้วจ้า น่ารักจังเลย เห็นและอยากเด้ นึ่งปลาจ้า นึ่งปลากะแซ่บๆเด้อจ้า แต่น้องอุ๋งอิ๋งเจาะเบิดแล้วจ้า เหลือแต่หัวปลาจ้า จุกเลยจ้า สวัสดีจ้า น่ารักจังเลย ยายไปละ มัวแต่เบิ่งเด็ก บ่ได้ทำหยัง รักเด้อจ้า จ้า ขอบคุณหลายๆจ้า ขอให้นอนหลับฝันดีเด้อจ้า แต่ว่าอยู่ตอนนี้กะค่ำแล้ว อยู่อังกฤษสิ อาจสิเช้า อาจสิแลงๆ อาจสิอันเช้าเด้อจ้า ฟ้าทั้งได้มืดเด้อจ้า น้องอิ๋มคิดว่า เพราะว่าน้องอิ๋มเห็น น้องอิ๋ม เพราะว่าน้องอิ๋ม เพราะว่าอีพ่อบอกจ้า เพราะว่าน้องอิ๋มนี่แหละจ้า สงกรานต์สิไปถ่ายรูปเด้อจ้า จ้า จ้า สงกรานต์น้องอุ๋งอิ๋งสิเฮ็ดไอติมหลอดขายจ้า พี่ยินตัวลูก พี่ยินหมู่อีแม่แม่ลูก ที่หนูไปถ่ายรูปในเขื่อน อยู่ร้านแม่จอย บ้านแม่จอยแม่จำได้บ่ อ๋อ จำได้ ที่ พี่ยินที่ผมขาวๆแม่ลูก อ๋อ จ้า สงกรานต์อีแม่สิพา จ้า ฝันดีจ้า คนไหนเป็นพี่เป็นน้อง ไปเชียร์ คนนี้เอื้อย อันนี้น้องจ้า ผู้ใดมึนกว่ากันลูก ส่ำกันจ้า ส่ำกันเลยจ้า คนไหนเป็นพี่ คนไหนเป็นน้อง อันนี้เอื้อย ค ที่ถืกถามดูดูเด้อจ้า อยู่อังกฤษตอนนี้เที่ยงวันแล้วจ้า จ้า เที่ยงวัน ตอนนี้ยามมื้อแลงแล้วค่ะ แม่นค่ะ ฮ่าฮ่าฮ่า คันน้องอุ๋งอิ๋งตื่นเช้ามากะค่ำ คันน้องอุ๋งอิ๋ง คัน ผู้ใดขี้ให้ยกมือขึ้นว่าสรุป บ่มีจ้า มีแต่คน ขี้มึนติลูก ขี้มึนจ้า อีหยังลูก ตัวอีหยังลูก กระต่ายกระโดด น่ารักมากเลยลูกน้อง เอ้า นี่ค่ะทีนี้ ว้าว ม่วนเนาะจ้า ขอบคุณหลายๆ ด้วยจ้า อุ๊ย มีแต่สติกเกอร์จ้า อีหล่า จังแม่นผู้ เอ้า คนหูคัก เอ้า เอ้า กำลังว่าอเมริกา นี่ มีแต่สติกเกอร์ นี่เด้ น้องอุ๋งอยู่น้ำพอน ฮ้อนบ่ล่ะ ฮ้อน ฮ้อนจ้า ตอนนี้ เพราะว่าอากาศเปลี่ยนแปลงไหมจ้า ช่วงนี้หน้าหนาว แต่ว่ากลายเป็นหน้าฮ้อนแล้วจ้า ใครว่าหน้าหนาวลูก เริ่มสิหน้าฮ้อนแล้วลูก หน้าฮ้อน ใกล้สิสงกรานต์แล้ว แต่ว่าแต่ตอนหน้าฮ้อน เอ้ย หน้าหนาวเด้อจ้า ประเทศกรุงเทพ ทุ่มครึ่งแล้วจ้า เนี่ยนี่ก็ทุ่มครึ่งจ้า นวด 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 มาบ่ทันอีหล่ากินนึ่งปลาเลยจ้า นี่จ้า กะซั่นคราวหน้ามาเบิ่งเด้อจ้า ห้ามพลาดเลยเด้อจ้า หรือว่าสิเบิ่งย้อนหลังได้จ้า สองอีหล่าได้หยังเนาะกินแลง ได้ ตอนนี้ก็อิ่มแล้วเด้อจ้า ได้หมกปลาซิวอ้าวจ้า นี่จ้า แล้วก็นึ่งปลา แล้วก็ตำแจ่ว นี่จ้า นึ่งปลา อู้หู น้องอุ๋งอิ๋งเจาะแล้วจ้า น้องอุ๋งอิ๋งเจาะเบิดแล้วจ้า แจ่วปลาแดกจ้า แซ่บอีหลีเด้อจ้า บ่เผ็ดนำจ้า น้องอุ๋งเห็นเขา เห็นขา เอ้ย เห็นเขา เข้าปลามาให้เอื้อย อ๋อ ฮู้แล้ว เขาต้องเสกให้เฮาเป็นตัวน้อยเข้าไปในฮูปลา อีหยังลูก กินนำแหน่จ้า สองสาวสวย มีแต่สาวสวยจ้า ร้องเพลงงัดทางงัดให้ฟังแหน่ว่าสรุป ดวงตาแว่นส่องแสง แยงตาอ้ายแต่เช้า อ้ายละคิดฮอดเจ้า สู่เช้าสู่แลง จักว่าเป็นจั่งใด อยากกินแต่หน่อไม้ เอามาต้มมาหมก มาซุบมาแกง ก็อยากสิชวนเจ้าไป ลงท่งลงท่า ดีละไปลันนาคำแพง อย่าลืมเด้อกะตาเสียมน้อยไว้ก้นไว้แทง ถ้าหน่อแหนงมัน บ่าหน่อแหนงลูก บ่าหน่อแหนงมันอาจสิเกิดอยู่เลิก งัดทั้งงัดทั้งงัดทั้งงัด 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 เอางัดทั้งงัดทั้งงัดทั้งงัด งัดทั้งงัดทั้งงัดทั้งงัด เอางัดทั้งงัดทั้งงัดทั้งงัด งัดทั้งงัดทั้งงัดทั้งงัด ลองมาจ้า เป็นจังใดจ้า ม่วนบ่จ้า เพราะจังเลยจ้า สาว เอ้ย สองสาว ขอบคุณหลายๆ ด้วยจ้า อบคุณหลายๆเด้อจ้า หลายๆจ้า กินหยังเนาะ เป็นตาแซ่บแท้ว่าซั่นลูก กินกะสิมีนี่จ้า ตำแจ่วปลาแดก แซ่บๆเด้อจ้า ตำแจ่วปลาแดก แล้วก็พริกดิบ หมกปลาซิวอ่าวจ้า แล้วก็นึ่งปลาจ้า โอ้ ถาดแบบนี้จ้า แต่น้องอุ๋มอิ๋มเจาะกินเบิดแล้วจ้า ผู้ใดฟันหลอยกมือขึ้นว่าซั่นลูก น้องอุ๋มจ้า แต่ตะกี้เอาขึ้นแล้วจ้า ตะกี้น้องอิ๋มฟันหลอเด้อจ้า ที่นี้น้องอิ๋มไปถอนสี่เหลี่ยมจ้า และที่นี้น้องอิ๋มก็ได้ แล้วที่นี้ฟันแท้ก็เลยเกิดขึ้นมาจ้า น้องอิ๋มสิรักษาดีๆจ้า บ่ให้หลุดเลยจ้า คันหลุดก็สิบ่มีแข้วอีกจ้า น้องอุ๋มงงจ้า น้องอิ๋มเว้าว่า ตะกี้น้องอิ๋มฟันหลอ น้องอิ๋มก็เลยไปถอนสี่เหลี่ยม อิหยังนี่แหละจ้า อันใหญ่แล้วคือผู้งามแท้ว่าซั่นลูก พี่เพิ่นถาม หยังอีหลีหรือว่าหยังอีหลินจ้า คันหยังอีหลีก็ขอบคุณหลายๆเด้อจ้า คันหยังอีหลินก็ขอบคุณหลายๆเด้อจ้า ตาฮักแท้อีหล่า ขอบคุณหลายๆเด้อจ้า ขอบคุณหลายๆจ้า คือเก่งแท้ครับ ขอบคุณหลายๆจ้า อีหล่า สวยคือไผจ้า สวยคือน้องอุ๋มอิ๋มนี่ล่ะจ้า สวยคือเด็กบ้านนอกนี่ล่ะจ้า แม่นจ้า ในบ้านนอกจ้า เอ้า ว้าว เว้ย แท้เนาะจ้า ขอบคุณหลายๆเด้อจ้า งามหน้าน้องอุ๋มอิ๋ม น้องอุ๋มอิ๋มเรียนอยู่ ป.ใดอีหล่า เรียนอยู่ ป. 2 จ้า ฝากติดตามนำแน่เด้อจ้า ติดตามหยังจ้า ฝากติดตามน้องอุ๋มอิ๋มนำแน่เด้อจ้า ฝากกดไลค์กดแชร์กดติดตามเพื่อเป็นกำลังใจให้น้องอุ๋มอิ๋มเฮ็ดคลิปต่อไปนำแน่เด้อจ้า ขอบคุณพี่ๆที่ติดตามน้องอุ๋มอิ๋มหลายๆเด้อจ้า ขอให้พี่ๆร่ำๆรวยๆ ขอให้พี่ๆอยู่ดีมีสุขเด้อจ้า ความเจ็บยังบ่ใกล้ ความไข้ยังบ่สู่จ้า สาธุ ขอให้นอนหลับฝันดีเด้อจ้า นอนหลับขอให้ได้เงินหมื่น นอนตื่นขอให้ได้เงินแสน คิดสิ่งใดก็ขอให้สมหวังดังปรารถนาเด้อจ้า สาธุ ฝากพี่ๆติดตามรายการนำลูก ฝากพี่ๆติดตามรายการอากาศบ้านเฮานำแน่เด้อจ้า ทุกวันจันทร์ถึงศุกร์ เวลา 8 โมงครึ่ง หรือบ้านน้องอุ๋มอิ๋มสิเอิ้นว่า 2 โมงครึ่งจ้า อยู่ช่องเวิร์กพอยต์กฎหมายเลข 23 จ้า มื้อนี้ขอตัวพี่ๆเนาะลูกเนาะ เดี๋ยวสิได้ไปท่องสคริปต์รอบนึงแล้วก็ไปนอนเนาะ เพราะว่ามื้ออื่นสิได้ไปอัดรายการนะลูกเนาะ มื้อนี้น้องอุ๋มอิ๋มขอตัวลาไปก่อน เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่ สวัสดีจ้า บ๊ายบาย ชิ้น